วัสดีครับ สวัสดีครับ สมาชิกทุกท่านครับ ยินดีต้อนรับทุกๆท่านเข้าสู่ช่อง VK ธรรมดานะครับ ช่อง VK ธรรมดาก็จะมานำเสนอลาวพัฒนานะครับ ลาวพัฒนานะ ลาวพัฒนาของวันที่ 4 มิถุนายน 2569 นะครับ ครับ สวัสดีเด้อพ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ สวัสดีทุกคนทุกคนครับ มื้อนี้ก็สิมานำเสนอลาวพัฒนา หลุดสองงวดต่อกัน งวดที่สามให้ระมัดระวังหน่อยเด้อครับเด้อ งวดที่สามก็คือมื้อนี้ล่ะ ให้ระมัดระวังแหน่ครับ มื้อนี้ เอา ตกใจหมด นึกว่าส่งผิด ครับ มาพ้อกันอีกแล้วครับ มื้อนี้ให้พิจารณาเบิ่ง มันเปลี่ยนขึ้นหลุดดูแท้ ให้ระมัดระวังก่อนเด้อครับเด้อ ขอขอบพระคุณสมาชิกทุกๆท่านหลายๆครับ ที่แวะเข้ามาชมนะครับ เบิดคำสิเว้า จักว่าสิเว้าจั่งใดแล้ว จั่งใดจั่งใดก็มายากอยู่ ประมาณนี้นะครับ มื้อนี้ก็ลุ้นล้มไปก่อนก็แล้วกันนะครับ คันแม่นเว้าจั่งซี้มาเด้นี่ ถ้าเบิ่งเด้อ คันแม่นเว้าให้ลุ้นล้มก่อนเด้อ จั่งซี้ รับรองว่ามาเลย เดี๋ยวสิเว้าแก้เคล็ดเด้อ ให้ลุ้นล้มก่อนเด้อครับเด้อ ลุ้นเลขหยังล่ะบาดนี้ มาเบิ่งดูบาดนี้ครับเด้อ ตามนี้เลยครับ จดเอา บ่เห็นหน้าเด้อมื้อนี้เด้อ หน้ามันมืด มันร้อน ไฟก็บ่มี ไฟก็ไม่มี เดี๋ยวเบิ่งกัน ไฟคงบ่ โอเค พอเบิ่งอยู่ พอเบิ่งอยู่เนาะ พอเบิ่งอยู่ ขอบพระคุณหลายๆเลยครับเด้อ นึกว่ากล้องมันบ่ติดอ่ะ กล้องมันติดอยู่ ครับ ประมาณนี้นะครับ จดเอาไป จดเอาไป บ่คุยโดนดอกมื้อนี้ พยายามหลบหลีกหนีก่อน เลขบ่เข้า แต่ว่าเข้าบ่เข้าก็คิดฮอดกันคือเก่านั่นล่ะ สาเหตุที่เฮ็ดน้อยลงให้ก็คือคิดฮอดนั่นแหละ คิดฮอดทุกๆคนนะครับเด้อ เริ่มจากทางนครพนมพุ้นมา ทางพุ้นมาทะลุโคราช แล้วก็ออกไปทางเหนือ ทางเหนือก็มีหลายอยู่เด้สมาชิกอะ ทางเหนือก็มีเชียงใหม่ มีเชียงราย ที่ฮู้ๆไว้เถาะ เที่ยวก่อนไปเชียงรายมีสมาชิกท่านหนึ่งว่าสิแวะไปเล่นนำอยู่ ถ่าอยู่เด้ ถ่าอยู่แต่ว่าก็บ่เห็น ก็คงคิดว่า ลาวคงคิดว่าย้านเฮายาก ย้านเฮา เขาเอิ้นว่าหยังอะ มันสิไปรบกวนเวลาหยังซี้นะ ความจริงก็บ่แม่น ก็ถ่าอยู่เด้อครับเด้อ เอาไว้เที่ยวหน้าก็แล้วกัน สำหรับสมาชิกที่อยู่ทางภาคเหนือ ไปดูอยู่ดอก ทางภาคเหนือส่วนมากก็สิไปเชียงรายน่ะ เพราะมีน้องมีนุ่งอยู่เชียงราย นี่ครับ สำหรับทางภาคอื่น ภาคใต้ ภาคกลาง แถวๆนั้นก็หลายอยู่ จดไปนะครับ บ่ต้องมานั่งฟังเด้อ จดไป นั่งเว้าเล่นเว้าหัวไปกันไปเรื่อยๆ มานั่งเว้าเล่นเว้าหัวกันคือทางระยองก็หลายอยู่ ทางระยองนี่ เป็นจั่งใดบุ คนหนึ่งบ่ได้ส่งข่าวมาให้อาจารย์ทราบเลย ที่ว่าน้ำป่า น้ำป่ามันไหลมาเอาบ้านเอาเฮือนเอาของ เอาของเอาหยังไปเบิดเลย เกลี้ยงเลย บ่เหลือหยังจักอย่างเลย เขาเรียกว่าสิ้นเนื้อประดาตัว สิ้นเนื้อประดาตัว เบิดกันว่าเถาะ พูดง่ายๆ ต้องมาเริ่มต้นศูนย์ใหม่ มื้อนี้อาจารย์ไปลงทะเบียนบัตรคนจน บ่ได้ ไปบ่ได้ ไปได้ ไปอยู่แต่ว่าแฮ่งลงบ่ได้ เขาบ่เชื่อ เขาบ่เชื่อ อยากให้เขามาเห็นอยู่บ้าน บ่มีหยังจักอย่าง ประมาณนี้นะครับ ก็เลยเอาไว้โอกาสหน้าก็แล้วกัน โอกาสหน้าแฮ่งสิบ่ได้ลงเนี่ย เพราะมันจนหลาย มันอาจสิตายก่อนก็ได้ ประมาณนี้ ครับ ก็ขอขอบพระคุณนะครับเนาะ คิดฮอดทุกๆคนครับ เลขเข้าบ่เข้าก็มาคือเก่านั่นแหละ ครับ ตามนี้เนาะครับเนาะ สวัสดีครับ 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 ครับ โชคดี โชคดีนะครับเด้อ คิดฮอดกันนะเด้อ